그다음 천, 그다음 제주, 그다음 12월로 가봅시다. 울산이 컨벤션 센터였어. 울산이 지역마다 지역마다 다 있나고 이렇게 잘 살리나? 이렇게 서울을 하면 이렇게 살리니까 미국에서 최근에 이 사람은 세계적으로 유명한 사람이야. 그러니까 모든 걸 거기에서 커버를 하고 이 작가 마음 한번 뭐한 사람의 의견이 적혀 있으니까 중국이랑 부족해서 워낙에 작품들이 많이 그리지 않아서 공이 하나 더 있으니까 몇 개 더 있는 거예요.